హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఆర్ఆర్ డిజైన్స్. ఈరోజు వచ్చేసి మనం బోట్ నెక్ విత్ ప్రిన్సెస్ కట్తో కట్ వర్క్ డిజైన్ని ఎలా డిజైన్ చేస్తానో చూపిస్తాను. ఫస్ట్ బ్యాక్ సైడ్ వచ్చేసి డ్రాప్ ఇచ్చేసి అందులో స్టార్ నెక్ని ఇచ్చానమాట. ఇక్కడ మన శారీలో పళ్ళు భాగం ఉంటుంది కదా, అలా తీసుకొని ఎక్స్ట్రా కట్ వర్క్ అనేదాన్ని ఇచ్చా. అంటే అందరూ డీప్ వేసుకోవడం ఉండడానికి ఇష్టపడరు కాబట్టి ఇలా ఇచ్చేసాను అనమాట. ఇది యాక్చువల్లీ వచ్చేసి 30 సైజ్ బ్లౌజ్, అంటే చాలా లీన్గా ఉండేవాళ్ళ బ్లౌజ్ అనమాట. ఈ బ్లౌజ్ యొక్క లెంత్ వచ్చేసి 13 ఇంచెస్, అలాగే స్లీవ్స్ యొక్క లెంత్ వచ్చేసి 11 ఇంచెస్. 11 ఇంచెస్తో కూడా ఇలా కట్ వర్క్ డిజైన్ ఇచ్చానమాట. ఇలా మనం ఇంట్లోనే బొటిక్ స్టైల్లో బ్లౌజ్ని డిజైన్ చేసుకోవచ్చు. అలాగే ఫ్రంట్ వచ్చేసి విత్ ప్రిన్సెస్ కట్తో ఫ్రంట్ హుక్స్ కాస్ పట్టి అనేదాన్ని ఇచ్చాను.